హే గైస్, వెల్కమ్ టు మై ఛానల్ నాగూర్ అనిల్ బాబా. ఇది మన సేల్స్లో అయితే మా వాళ్ళకు గిఫ్ట్ ఇవ్వడం జరిగింది. శాంసంగ్ వాషింగ్ మిషన్ వెయ్యి వాషింగ్ మిషన్ అయితే డెలివరీ వచ్చింది. డెలివరీ తీసుకొని వచ్చినారు. వాషింగ్ మిషన్ అన్బాక్సింగ్ చేస్తున్నారు. ఓపెన్ బాక్స్ డెలివరీ ఇస్తారంట ప్రతి ఒక్క ప్రోడక్ట్. ఏమైనా డ్యామేజ్ ఉన్నా ఏమైనా ఉన్నాయో చెక్ చేసుకోవడానికి. మనము చెక్ చేసుకొని ఓకే అంటే ఓటీపీ చెప్తే వాడికి డెలివరీ కంప్లీటెడ్. మనము చెక్ చేసి ఒకవేళ డ్యామేజ్ ఏదంటే ఓటీపీ చెప్పని అవసరం లేదు ఫ్రెండ్స్. రిటర్న్ అయితే తీసుకెళ్తారు. అన్బాక్సింగ్ చేసినారు. ప్యాకింగ్ అంతా నీట్గా ఉంది. చూడడానికి కానీ కలర్ బాగుంది. లోపల వచ్చేసి పైపు అవన్నీ ఇచ్చినారు. ఇది ఒక డోరు. ఇందులో వచ్చేసి మొత్తం పైప్స్, వాషింగ్ మిషన్ మాన్యువల్ అన్నీ ఉన్నాయి ఫ్రెండ్స్. వాషింగ్ మిషన్ అయితే కలర్ బాగుంది కదా ఫ్రెండ్స్. ఇది మొత్తం అవుట్లుక్. 5 years వారంటీ ఉంటుంది. ఇది మా అవ్వకు గిఫ్ట్ ఇచ్చినాం ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. లైక్, షేర్, సబ్స్క్రైబ్.